大家见到的不是乜嘢公司的内部会议，而是一班准毕业生或者是啱啱踏出社会冇耐的大学生，正准备为他们的未来打拼，赢到其他对手。他们的目的就是要成为香港宽频的管理培训生 Management Trainee。其实早在两个月之前，我们的面试活动就已经开始。为了在过千个的应征者入面拣选到最适合的人选，集团的最高决策管理层和各个部门的主管也都参与在入面，他们审慎严选每一个题目和环节。一班准 MT 亦都好俾心机去回答每一个题目，因为佢哋都清楚知道，稍一唔留神嘅话，分分钟会被问到口哑哑，兼且被踢出局。We've listened to three groups today. All three have talked about strategic alliance with social network companies. So this is nothing new. It seems like everybody's going to do this. 你觉得边个最多废话、最多 nonsense、最 make sense、最讲嘢最 logical？ 如果你系老板咧，第一头嗰两个你炒咗嗰两个先。朝早八点半，呢21个表现突出的年轻人来到外展训练学校，准备接受最后一轮的挑战，争取最后八强出线的机会。咁喺跟住落嚟嘅30几个钟头，佢哋要分成几个小组进行不同的任务，而任务的内容简直是斗智斗力。即係大家都知道 ，problem 嘅話係講緊 benefit 跟住 minus 個 cost 嘛。如果講緊 cost 同 benefit 咁計個 cost 同 benefit 嘅話，咁點解你要 focus 喺呢度？但係你聽我講埋先，我 raise 埋先。咁我哋睇翻你個 result 啦。咁其實講真，你哋嘅分數同我哋嘅差距咧，係唔夠你哋個 efficiency 同我哋差距多。咁你仲一路堅持講緊係體力嘅問題啊？會唔會係你哋咁耐你都冇 realize 其實個問題係 efficiency 唔係喺體力？要俾我俾你再玩多一次，咁你會用佢哋嗰個方法啦，又用翻你哋舊嗰個方法啦。我哋只系制造咗一个平台，俾准 MT 仿如置身喺商业环境入面，透过策划同埋完成唔同嘅任务，佢哋要互相争辩同埋较量，凸显长处。而我哋嘅最高决策管理层，除咗全程都系旁边默默观战之外，亦都不时围埋讨论调节任务嘅要求同埋难度。由面试当日到依家外展呢一度，佢哋嘅大规模参与同埋全程投入，可以睇到集团对管理培训生系几咁重视。我哋唔好停，左手边就好听我讲啊，1、2、3，右手边跟准啲二嗰下，名都唔紧要，名都。外展的训练需要有好的准备，参与香港宽频外展体验就更加严格。大家会见到有优胜的一组，亦都有落后的一组。第一个有两个资讯咧俾你哋嘅，第一个资讯就是头先我同阿 Wilson 的计时啦，就是你哋咧由上一次休息到呢度休息咧，就行了10分钟嘅，行了10分钟上嚟啦，然后你哋咧啱啱呢次投咧投了8分钟。系啦，呢个咧就第一个你哋 realize 嘅，你应该要知道嘅资讯，你应该自己 keep track 嘅。Okay. 好，第二个资讯，应该差唔多20分钟啦。20分钟前咧，第二队喺呢度经过咗。OK， 系啦，呢个就系你哋嘅资讯啦。我俾4个字你哋吓，骄兵必败。OK。30几个钟头嘅不断考验，观察准 MT 喺长时间运作之下嘅逐项能力。赢家是否能够稳守领先的优势，落后家又可不可以追得翻？喂，唔系帮我拎住咗先。咁多个考验就好似商业社会打仗一样，估得到同估唔到嘅事都可以随时发生。集团利用外展训练作为拣选 MT 的一个部分，是希望准 MT 不单只能够在面试的时候讲得出，亦都在实际的情况之下应变之余，表现出一个未来领袖的风范。